বাঙালিয়ে ফিটা খাইবো, আর দুই দিন পর পর আলোচনায় শেষ অইবো। সব বুঝি, তুমি কিতা কইতেছ। কি মনো করো, আমরা মেঘালয় মানুষ বাংলা কথা জানি না? আমরা সব জানি, সব বুঝি। কও, আরো কও চুতিয়া। কংগ্রেড কঙ্কাল সাংমা, কে সাংমা, আবার আলোচনার মধ্যে আইছইন যে ইটা বউত পুরানা আসামের লগে বন্ধুত্ব, ভালো সম্পর্ক, ইটা আবার কথাবার্তার মধ্যেও শেষ অইযিবো। তোর কিতা মনস্থ, হ্যাঁ? আমরা সব সেভেন সিস্টারের ভাই বইন মিল্লা মারামারি করমু, হ্যাঁ, একজন একজনের কাটাকাটি করমু, বন্দুক লইয়া দৌড়িমু, দাও লইয়া দৌড়িমু, একজনের উপরে আরেকজন, হ্যাঁ? তোর কিতা মনস্থ রে? হ্যাঁ? তুই অইলে শালা ইন্ডিয়ার মাঝে একটা কলঙ্ক। হ্যাঁ, তুই চাস আমরা কাটাকাটি করমু, মারামারি করমু, আর তারপরে তুই অনো ফয়দা উঠাইবে না? লাগে তোর বুদ্ধি এরকম, আমি বুঝছি এখন। ক, আরো ক, আর কি আছে ক, আর কিতা কইতে চাস ক। চুতিয়া, ক। অখন কথা অইছে, সরকারর কথায় তারা চলে না, কেএসইউ। কেএসইউর কথায় কিন্তু সরকার চলে মেঘালয়, ইটা জানিয়া রাখি। কেএসইউ যেটা কইবো ওটাউ। ইটা আজকের থাকি না, বউত আগের থাকিই চলিয়ার, ইটা আমরা দেখিয়ার, ইটা হ্যাঁ, ইটা আজকে থাকি না, ইটা বউত আগে থাকি। ইন্ডিয়া অইলো ডেমোক্রেসি কান্ট্রি, আর আমরা মেঘালয়ত ডেমোক্রেসি চলে। কেএসইউ কিতা, সব পাবলিক মিল্লা আমরা এক ইউনিয়ন, আমরা এক কেএসইউ। বুঝিলা? কেএসইউ মানে কি? হ্যাঁ, খাসি student union. KSU মানে খাসি স্টুডেন্ট ইউনিয়ন। আর সব বড় হোক ছোট হোক, একদিন না একদিন লেখাপড়া করছে, স্কুলো গেছে, তার মানে তারাও স্টুডেন্ট। বুঝেছস গান্ডু? ক, আরো ক, কি কইতে চাস ক। বুঝায়, পুলিশের সামনে তারা গিয়া গাড়ি ভাঙচুর করে, বুঝরায়নি? পুলিশ হকি টকি লইয়া সরিয়া যার গি ইখান থাকি, ইখানো ভিডিওর মধ্যে প্রুফ আছে। পুলিশের সামনে তারা এরকম করের। হ্যাঁ, পুলিশের সামনে গিয়া গাড়ি ভাঙছে। হ্যাঁ, তুই জানোস পুলিশ আছিল কি না? বেচারা একজন ট্রাফিক আছিল, একজন এক পয়েন্টো। কেনে? মেঘালয় অইলো ডিসিপ্লিন স্টেট। হ্যাঁ, সব পাবলিকে রুল ফলো করে, traffic rule follow করে। বেশি বেশি পুলিশ, বেশি বেশি ট্রাফিক লাগে না রাস্তার মধ্যে, বুঝেছ? আমরার পাবলিক বউত ভালো, বউত সুন্দর কইরা চলে। রুল ভাঙ্গে না, বেআইনে চলে না, ডিসিপ্লিনে চলে। তার লাগিয়া খালি একজন পুলিশ রাখছে। আর হাজার হাজার স্টুডেন্টের সামনে স্টুডেন্ট যদি আক্রোশ হয়, যদি মারামারি করে, এই একটা পুলিশে কিতা করব? হ্যাঁ, তুই পারবে 10 জনের লগে মার করতে? হ্যাঁ, বেচারা একলা পুলিশ ট্রাফিক ওখানে। আর পুলিশ ট্রাফিকের কাম কি মারামারি করার জন্য? এক ট্রাফিকের কাম হলো কি, রাস্তার মধ্যে খাড়া হইয়া গাড়ি আওয়া যাওয়া ঠিক করার লাগিয়া। বুঝেছ না বুঝে নাই? ক, আরো ক, চুতিয়া। দেখো না, বাচ্চা, 4 বছরের বাচ্চারে কিরকম তারা মারা মারছে, বুঝরানি? হ্যাঁ, আমারও দুঃখ লাগের। 4 বছরের বাচ্চা গাড়ির ভিতরে আছিল। তারা 4টার সময় সন্ধ্যাকালা যে সময় তারা বারাইতো আছিল কেএসইউ পার্টি র‍্যালিত, black flag bike র‍্যালিত, যে সময় তারা বারাইতো আছিল, তারপরে কিতা অইছে, আরো কতজন পিছে পিছে আইয়া তার মানে ফয়দা উঠাইছে ইটার মধ্যে, এরকম কেএসইউর লিডারে কইতাছে, বুঝছত? তে এর মাঝে অইতো পারে, এরকম প্রটেস্টও অয়, কেউ কেউ ফয়দা উঠাই দেয় আইয়া, বুঝা যায় না। কেনে ওদিন তারা সব মাস্ক লাগাইছে, কালা কালা মাস্ক। এখন কে কেএসইউ, কে কেএসইউ নায়, কেউ জানে না। সব আইছে প্রটেস্টের মধ্যে, কেউরে নাও করতা পারে না। কেনে ইটা পাবলিক র‍্যালি আছিল, পাবলিক প্রটেস্ট আছিল। তারপরে যারা আইছে তো আইছে কালা কালা কাপড় লাগাইয়া, মাস্ক লাগাইয়া। এখন কে কেএসইউ, কে কেএসইউ নায়, কেমনে জানবো? আর যারা মারছে, যারা দুঃখ দিছে আমরার আসামের ভাই বোনেরারে, আসামের পাবলিক এরারে, সরকার এখন অ্যাকশন লইতাছে, খুঁজতেছে। গেল এক নম্বর। অখনো কথাবার্তার মধ্যে শেষ অইবো, যেহেতু আমরার নেতাজি সুভাষচন্দ্র বোস, স্বামী বিবেকানন্দর মূর্তিরে তারা ফুটবল খেলছে রোডের মধ্যে। আর সুভাষচন্দ্র বোসের মূর্তি, যে তুই কইতাছত বারে বারে, বারে বারে যে সুভাষচন্দ্রর মূর্তিটা ভাঙ্গা ফুটবল খেলছে, তুই দেখছত ফুটবল খেলছে? তুই দেখছত ফুটবল খেলছে? অখন কে ভাঙছে না ভাঙছে, ভাঙছে তো ভাঙছে, আমরা দেখছি, আমরা জানি। কিন্তু ফুটবল যে খেলছে চুতিয়া, তুই আরো লাগায় লাগায় কস, মানুষের গুসা উঠাস, মানুষের আক্রোশ লইয়াস, হ্যাঁ? যাতে আমরা সব ভাই বইন মিলিয়া সব ঝগড়া করি। অনো মেঘালয় শিলংয়ের মাঝে বহুত এরকম বেঙ্গলি ভর্তি আছে, প্রায় হাজার হাজার বেঙ্গলি থাকে, সুন্দর কইরা বসবাস করে। আমরা তারার ঘরো যাই, তারা আমরার ঘরো আয়, আমরা খাই, বই, উঠি একসঙ্গে। অউ জাগাটার মধ্যে কিতা আমরা কথাবার্তার মধ্যে শেষ করতাম নি? না, তারার উচিত শিক্ষা দিতাম যে তারার ইন আউট দানা পানি সব বন্ধ করিয়া। কিতা? তুই উচিত শিক্ষা দিবে আমরারে? হ্যাঁ? তুই কে? তুই কে রে মাদার ইন্ডিয়া বিড়ি? তুই আমরারে উচিত শিক্ষা দিবে? হ্যাঁ? তুই কে ইন্ডিয়ার? হ্যাঁ? তুই ইন্ডিয়ার প্রেসিডেন্ট, তুই ইন্ডিয়ার প্রাইম মিনিস্টার, তুই ইন্ডিয়ার গডফাদার, হ্যাঁ? তুই নিজেরে কি ভাবস, হ্যাঁ? তুই কোন জাগার আগে তোরটা দেখ, হ্যাঁ? আমরা নর্থ ইস্টের কথা তুই আইয়া মাতিস না, তুই তোর জাগাত যা, তোর জাগাত গিয়া মাত। অনো নর্থ ইস্টের মাঝখানো, আমরা ভাই বোনের মাঝখানো তুই আইয়া ডিস্টার্ব দিস না, তুই আইয়া আগুন লাগাইতে চাইস না। আমি জানি তুই কে, তোর হুলিয়া দেখলে বুঝা যায়, আর তোর হালচাল, তোর যে চল চরিত্র দেখলে বুঝা যায় তুই কে, তুই কোন জাগার মানুষ। খালি এ কপালের মধ্যে বিন্দিয়া ও টিকিয়া লাগালে হিন্দু আর ইন্ডিয়ান হয় না। হ্যাঁ। তারার ইন আউট দানা পানি সব বন্ধ করিয়া মতামতটা আপনারা কমেন্টে জানাইবা। আর আমি আমরার তুই দানা পানি বন্ধ করবে, আমরার তুই দানা পানি বন্ধ করবে। তুই মাদার ইন্ডিয়া বিড়ি কিতা আমরারে ফ্রি আইনা দেস? হ্যাঁ, আমরা কিতা তোর দ্বারো গেছি একদিন ভিক মাগবার লাগিয়া? হ্যাঁ, না এমনে তুই কিচ্ছু দিছত আমরারে? না বেশি বেশি পয়সা দিয়া? আসাম চাউলের বস্তা 1000 টেকা, আমরা এখানো 2000 টেকা দিয়া কিনা খাই। কেনে? আমরার গেছে বহুত পয়সা আছে, আমরার গেছে বহুত মাল আছে, বুঝছত? আমরা দাম দিয়া তুমরার গেছ থাকি কিনা খাই। কেনে? আমরাও ভাবি তুমরা গরিব মানুষ, তুমরাও আমরার লাখান ধনী অইবায়, হ্যাঁ? লেকিন না, তুমরা ওই অকাতো আই যাও, হ্যাঁ? আমরা গরিব ভাবে তুমরারে মায়া করিয়া বেশি বেশি টেকা পয়সা দিয়া আমরা কিনা খাই, লেকিন না, তুমরার ওই ঘমন্ড আই যায় না, হ্যাঁ? কও, আরো কও, চুতিয়া। মতামতটা আপনারা কমেন্টে জানাইবা। হ্যাঁ, কমেন্টে জানাইব। তোর কমেন্টে কে জানাইব? হ্যাঁ, ওই তোর একই খানদানের মানুষ, তোর একই দেশের মানুষ, তারাই খালি তোর লগে সাপোর্ট দিব আর তোর কমেন্টে জানাইব। লেকিন আমরার যে নর্থ ইস্টের মানুষ আছে, আমরার যে একই ভাই বোন, সব একই জাগার, একই নর্থ ইস্টের ভাই বোন আছে, তারা তো তোর সাপোর্ট করতো না, তোর কমেন্টে আইতো না। কেনে তারা জানে তুই আমরার ভাই বোনের মধ্যে, আমরার ভাই বোনের মাঝখানো তুই আইয়া ডিস্টার্ব দিতেছস, তুই আইয়া পেট্রোল ঢালতে চাস, হ্যাঁ, আমরার ঘর ভাঙতে চাস। আমরা জানি, কিন্তু আমরার নর্থ ইস্টের ভাই বোন সবে সবরে জানে যে আমরা কিরকম ভালো কইরা থাকি, পিয়ারসে থাকি, মিল্লা থাকি। হ্যাঁ, ঝগড়াঝাটি প্রবলেম হয়, একই ঘরে একই থালো ভাত খাইলে কোনোদিন হয়ে যায়। তার মানে এরকম না যে আমরা দাও বন্দুক লইয়া একজন একজনে মারমু, কাটমু, জান লইলিমু। বুঝছত? তুই আর পেট্রোল ঢালতে চাইস না, তুই আর নফরত ফেলাতে চাইস না আমরার ভাই বোনের মধ্যে, আমরার নর্থ ইস্টের বন্ডিংয়ের মধ্যে। তুই বহুত খারাপ মানুষ, আমি জানি। বাঙালির মধ্যে তোর মতন জাত বহুত খারাপ মানুষ। বাঙালির মধ্যেও আছে, ভালো ভালো মানুষ আছে, লেকিন তোর জাতের মধ্যে না বহুত খারাপ আর বহুত বেয়া বেয়া মানুষ আছে রে। ক, আরো ক। Chief minister of Assam, মাননীয় আমরার মুখ্যমন্ত্রী স্যার, আমরার মামারে কইরাম, কাইন্ডলি আপনে এই জিনিসটা একটু গুরুত্বরভাবে দেখইন। তুই মামারে কইবে? মামারে কি কইবে? হ্যাঁ, মামায় তোর কথা শুনবো? হ্যাঁ, মামায়ও তোরে বাগায়। তোরে যে সময় মামায় দেখে তুই লঙ্গি উঠাইয়া উবায় উবায় বাগস, মামায়ও তোরে মারে। লেকিন তুই বুঝস না, হ্যাঁ? আমি কি কইছি, খালি তিলক আর সিন্দুর মাথার মধ্যে লাগাইলে তারা ইন্ডিয়ান আর হিন্দু হয় না। এর মধ্যেও বুঝা যায়, দেখা যায়, কথাবার্তায়ও বুঝা যায় তুই কোন দেশের আর কোন জাগার মানুষ। ক, আরো ক বেটা। কিতা কইতে ক? আর আমরারে যে দুই দিন পর পর তারা মারামারি করে, এই জিনিসটার উচিত বিচার করইন। এরকম কথাবার্তার মধ্যে কতদিনে শেষ অইবো ইটা? কতদিন কথাবার্তা অইবো? মাইর খাইমু আর কথাবার্তায় শেষ অইবো? কথাবার্তার মধ্যে কতদিনে শেষ অইবো? তার মানে আয়, তোর হিম্মত অইলে আয়, হামা আইয়া মেঘালয়, দেখ কতদিনে শেষ অয়, হ্যাঁ? দেখ কতদিনে শেষ অয়, দেখ আমরা কিতা করতে পারি তোর লাগিয়া। তোর অতউ খুজলি না, কাটাকাটি কইরা আমরা গুলাগুলি কইরা এক দুসরারে লইয়া আমরা মরতাম। তুই আয় আগে, তোর হিম্মত অইলে আয় মেঘালয়র ভিতরে। হ্যাঁ, চুতিয়া। তো এই জিনিসটা আমি চাই পুরাই কতদিনের লাগি বন্ধ অই যাউক। তারারে কেন দানা পানি বন্ধ করার, জোড়াপাট পুরা সিল পড়ি যাউক এখানো, যাতে গাড়ি আসা যাওয়া করতে পারে না, তারা এমনেই বুঝি লিবো, বুঝছইন না নি? কিতা? কিতা বুঝিলিমু? হ্যাঁ? তোর হিম্মত আছে খানা পানি বন্ধ করবার? হ্যাঁ? তোর কথায় হিমন্ত মামা কিতা জোড়াবাটো ব্লক লাগাই দিবো? হ্যাঁ? খানা পানি বন্ধ করি দিবো, গাড়ি আইতে দিত না? মেঘালয়র? তোর কথায়? চুতিয়া শালা, খালি মানুষরে আগুন লাগাইতে জানস, মানুষরে খালি খারাপ খারাপ বুদ্ধি দিতে জানস। তোমরার তো কাম ওটাই না, মানুষরে খালি খারাপ খারাপ বুদ্ধি আর খারাপ খারাপ দিমাগ দিয়া মাঝখানো তুই ফয়দা উঠাইতে চাস না? চুতিয়া শালা। তারার ডেভেলপমেন্ট যেটা অর, এটা আমরা করাইয়া দিরাম। তারার পেটের খানি আমরা জুগাইয়া দিরাম, আর আমরার উপরে অত্যাচার করে। কমেন্টে আপনার মতামত জানাইবা আর ভিডিওটা শেয়ার করি দিবা। তুই যদি এরকম বুঝস যে আমরা তোমরার উপরে অত্যাচার করি, তে তোমরা আইস না আমরার জমিন, আমরার জাগাত, আমরার মাটিত। তুই তোর জাগাত জমিনো থাক, আমরা আইয়া তোমরারে না অত্যাচার করমু, না তোমরারে মারমু, না তোমরারে ডিস্টার্ব করমু। এর মধ্যে কুনু ঝগড়া অইতো না, বুঝছত? কিতা আমরা আসাম থাকি ফ্রি খানা লই আই, হ্যাঁ? দানা পানি ফ্রি লই আই আমরা, হ্যাঁ? আমরা কিনে আনি না, হ্যাঁ? আমরা যদি না কিনি, তুই তো আগে আগে মরবে ও শালা। কেনে তোর কামও উতা। মাছ মারবে, মাছ বেচবে আমরার কাছে, আমরা মাছ কিনা খাইমু, তুই পয়সা পাইবে, তারপরে তুই ওই যে কাপড় যে আছে, কাপড়টা পর্যন্ত তুই কিনতে পারতে না, লেংটা থাকতে লাগবো তোর। আইছে কথা কইতো, মাততো আমরার লগে, চুতিয়া। কাটার মধ্যে তুই নুমক চেরতে আইছত। ছুটু মুটু আগুনের মধ্যে তুই শালা পেট্রোল ঢাইলা বড় করতে চাস। আমরা নর্থ ইস্টের ভাই বোনের মধ্যে তুই আগুন লাগাইতে চাস।